澎湖台灣味。澎湖自古早就佮台灣有真密切的關係，兩爿的人時常有行搭、移民、貿易、𨑨迌，這个予咱對澎湖有真濟趣味的話通好講。頭一句，台灣人看澎湖查埔佇海裡討掠，田園的穡頭，就靠查某人去趁食，實在真辛苦，比台灣查某較歹命。就有一句話講：澎湖查某台灣牛，講澎湖查某佮台灣水牛仝款，一世人無閒做到死。第二句，澎湖查某歹命，澎湖查埔嘛無偌好命。討海掠魚是紅衫穿一半的頭路，一个無拄好，就會予海龍王招去做囝婿。一寡較驚死的，就徙來台灣討趁，來佇柑仔店做伙計。柑仔店就是雜貨仔店。彼當時物件是擺佇柑湖內面，日時搬出來賣，暗時收入去囥。工課粗重，顧店的時間長，算是艱苦頭路。所以有一句話講：無棚不開柑，無請澎湖店員，毋敢開柑仔店。艱苦罔艱苦，免予海龍王做囝婿，嘛是一部曲。有一句話講：山窮海竭，意思是講山頂海邊是散香的所在。澎湖四邊攏是海，全地羨海風，建設落伍，連一个較正樣的車路都無。所以台灣人經替澎湖人講：澎湖若有路，台灣就會做帝都。意思講，澎湖若有一條較媠的大車路，台灣一定比伊閣較媠，會親像中國的帝都北京遐爾媠。作者區文色。